దిస్ ఇస్ ద బెస్ట్ థింగ్ ఎవర్ ఇన్వెంటెడ్. అసలు ఫిల్టర్ కాఫీ అయితే ఇంకా అసలు అంటే డైట్ స్టార్టింగ్ చేసినప్పుడు ఇది 0 calories 2 calories సారీ బ్లాక్ కాఫీ ఇస్ 2 calories. ఇది బ్లాక్ కాదు, నీది బ్లాక్. నాది బ్లాక్. అంటే ఇది అలవాటు చేసుకున్న తర్వాత అది బట్ నేను చాలా బాగా చేస్తాను. డైట్ ఎందుకు చేయాలమ్మాయి? ఇట్స్ నాట్ బికాస్ హౌ ఐఎమ్ లుకింగ్, ఇట్స్ బికాస్ హౌ ఐఎమ్ ఫీలింగ్. నాకు బ్రీదింగ్ ప్రాబ్లమ్ ఉంది అక్క నాకు. లైక్ ఒకప్పుడు వెన్ ఐమ్ టూ ఇమోషనల్ క్రాంప్స్ వచ్చేసేవి. లైక్ హాస్పిటల్లో నాకు ఆక్సిజన్ పెట్టే వరకు కూడా. సో అంత నాకు నేను నచ్చలేదు, అంత వాలటైల్గా నేను ఉండడం వల్ల. సో దట్స్ వైన్ ఐ స్టార్టెడ్ డూయింగ్ బ్రీదింగ్ యోగా, ప్రాణాయామ చేస్తూ. వర్కౌట్ ఈస్ వెరీ ఇంపార్టెంట్. ఇఫ్ యూఆర్ ఫిట్ ఇనఫ్ physically, it will affect me mentally and vice versa. If your will బాగుంటే ఫిజికల్గా కూడా యూ విల్. సో ఇట్స్ నెవర్. అందుకే మీరు నన్ను రకరకాల షేపుల్లో సైజుల్లో చూసారు టీవీలో కూడా. బాబు చిన్నోడిని కన్నా 21st day నామకరణం జరిగిన నెక్స్ట్ డే నేను ఛోటా ఛాంపియన్ షూట్ స్టార్ట్ చేశాను. ఐ వాజ్ వెరీ లడ్డు బట్ ఐ డెంట్ కేర్. ఐ వాజ్ యాక్చువల్లీ ఎంజాయింగ్ ద ఫేజ్ దట్ ఐ వాజ్ గోయింగ్ త్రూ పర్సనలీ. అదే ప్రొఫెషనల్గా కూడా వర్కౌట్ అవుతుందని నాకు అలా ఆఫర్ చేయడం ఐఎమ్ ఆల్వేస్ గ్రేట్ఫుల్ హౌ పీపుల్ ఎన్కరేజ్డ్ మీ. కానీ అమేజింగ్ థింగ్ ఏంటంటే త్రూ అవుట్ యూ లుక్ గార్జియస్ ఇన్ యువర్ ఓన్ స్పేస్ బికాస్ యూ హ్యావ్ ద హైట్, యూ హ్యావ్ ద హార్ట్ అండ్ ఐస్ టు లుక్. సో యూ నెవర్ వాంటెడ్ టు హ్యావ్ అ డాటర్? ఆల్వేస్. ఈరోజు పొద్దున కూడా ఐ టోల్డ్ మై సిగ్గు విడిచి మా అత్తకు చెప్పాను మీకు వద్దా పోతీ అని. అంటే ఏమన్నారు? శివులే క్యాను అని. ఏ అమ్మో, మై మదర్ ఇన్ లా ఇస్ వెరీ వెరీ ఆర్థడాక్స్. బీహార్లో ఏంటంటే వాళ్ళు తినేటప్పుడు కూడా చూడకూడదు, కొంగ వేసేసుకుని తింటారు. ఐమ్ లైక్ వాట్ ఐ మీన్. మరి ఇది మజా అబ్బా. అలా వాళ్ళు ఎక్స్పీరియన్స్ ఎక్స్ట్రీమ్ కల్చర్స్. అవునా? క్యాను బట్ నేను అక్కడికి వెళ్తే అలా ఉంటా. ఐ డోంట్ లైక్ టు ఏంటి కొంగేసుకున్నా కొంగేసుకుని ఉంటా నేను అక్కడికి వెళ్ళినప్పుడు. మొక్కలు అక్కడ ఇప్పుడు ఫర్ ఎగ్జాంపుల్ దేర్ ఆర్ 10 people in the room. You don't know 8 of them, but you know 2 of them. Elli you take their blessings because though you don't know them, you have to andar kaallu mokkali akkada. It's the culture, so it's beautiful, but I'm just seeing asal how you are ante I adapt myself to. Yeah, I do. I love everything about chakka cheeralu petti avani chestuntaru pamper chesi. Yeah. కొన్ని విడాలు అన్ని అవి కూడా ఉంటాయి కదా. ఫుడ్ లైక్ ద చాయిస్ అనుకోండి. మనలో మనమాట అక్కడ ఎర్రగా చట్టక్కు ఉంటుంది. రైట్. I take it like it's the intention that matters. Like a whole wardrobe of mine is filled with clothes I will never wear. They are all gifted. జటాక్ అన్నమాట. అస్సలా అయ్ బాబోయ్, it's like fluorescent colors ఉంటాయి. క్యూట్ కానీ అందరూ. సో ఇప్పుడు డాక్టర్ సంగతి చెప్పు నాకు. I don't know, మా ఆయన కోఆపరేట్ చేయట్లేదు. He's done. He says నువ్వేంటే కానీ వెళ్ళిపోతావు హ్యాపీగా నీ వర్క్కి నువ్వు అని. బట్ ఐ థింక్ ఇట్స్ బ్యూటిఫుల్ టు హ్యావ్ అ బంగారు తల్లి అట్ హోమ్, ఒక గర్ల్ అట్ హోమ్. ఐ ఫీల్ ఐఎమ్ వేస్టెడ్ వితౌట్ అ డాటర్. ఐ టోటలీ ఫీల్. అండ్ దట్ టు చెప్తే 3 బిహారీ men in the house. మొత్తం మీసాలు గడ్డాలి ఇల్లంతా. మీ ఆయన మీ ఇద్దరు కొడుకులు. మై యంగర్ వన్ ఫైట్స్ విత్ మీ లిటరల్లీ, లైక్ పంచ్డ్ మీ ఇన్ ద బ్యాక్ వన్ డే. క్యూ తుమ్కు బేటీ క్యూ चाहिए, मैं उसको मार दूंगा అన్నాడు వాడు చిన్నాడు ఒక రోజు. ఎన్నేళ్ళు వాడికి ఇప్పుడు? హీస్ 6.5, 7 now. చాలా కోపం. అందుకే నాకు కావాలి కూతురు ఉంటే బ్యాలెన్స్ అవుద్ది ఎవ్రీథింగ్. దానికోసమైనా పద్ధతిగా ఉంటారు వీళ్ళు. ఇల్లు చక్కబెట్టాలంటే ఆడపిల్ల ఉండాలి. బాగా చెప్పావు. డెఫినెట్లీ దట్ బ్యాలెన్స్ ఈజ్ విత్ బికాజ్ మన వైరింగ్ ఈజ్ ఓన్లీ బ్యాలెన్సింగ్ ద యూనివర్స్. అవును. ద వైరింగ్ వీ హ్యావ్ ఇన్ సైడ్. They can't survive a day. Oh, we are superior. For more videos, please subscribe to iDream. Hi, this is Sai Kripa, strength coach. For more videos, please subscribe to iDream. And more videos, please subscribe to iDream Media. Hi, I am Sirisha Reddy, fashion designer. Please subscribe to iDream Media. For more videos, please subscribe iDream Media. Please do subscribe to iDream. Hello, అందరికీ నమస్కారం. నేను మీ గెటప్ శ్రీను. Please subscribe to iDream Media. iDream అంటే నా కళల ఛానల్ను సబ్స్క్రైబ్ చేసుకున్న నోరు తిరుగుతలేదు. మీరైతే గంట గుర్తు కొట్టండి.